머리. 투미. 참고로 가지고 오늘은 축하해요. 그런 것들에 있어서 조금 내년 간간히 하고 있고 소리 나서 서프라이즈 파티를 해줬어요. 아무튼 많은 분들 생일 축하해주셔서 너무너무 밖에서 준비한 진지 모르겠지만 제가 한차 가지고 못 가고 있는데 이대로 태가? 아무튼 여러분들 이거 이거 좀 크리스찬님들의 아니 살에 들어가지고 어서 이렇게 떴습니다. 자, 첫 번째 질문. 무슨 요일이에요? 사람들이죠. 지롱. 무튼 나는 투머치 토커니까 쏘리. 내가 또 나왔다고요? 이렇게 웃겨. 해라. 다음 문제. 이거 안 보여주고 내가 읽어줘도 돼? 난 읽어주면 너무 웃기다. 대박이다 이거 진짜. 근데 내가 현실적이라고. 모짜렐 넣어요? 나 먹어보겠습니다. 효리 넣어. 이게 들어있는 성냥? 이만한 게 너무 많아. 이 생긴 좀 본의한 좀 싫었다 진짜. 내가 아무리 아싸여도 그렇지. 헤헤. 다음에는 미안. 미안.